উম্মি লকব মাহে আরব, মরকজে ঈমান, হর ইলম ও আমল রা তু মদারি ও মুদিরি। একতা কে বওয়াদ মরকজে হর দারায়ে একতা, তা মরকজে আলম তুই বে মিসল ও নজিরি। আদম বসফে মাহশরে যুররিয়তে আদম, দর জিল্লে লেওয়ায়াত কে খতিবি ও আমিরি। কিয়ামতর মাঠত কোটি কোটি মানুষ বেয়াগ্গুন এক্কান ফতাকা তলে ছায়া লইবো। সমস্ত নবী অকলর উম্মত অকল নবী অকলর দরবারে দরবারে দুঁরনর বাদে সমস্ত নবী অকল সহ আদম অইতে লই ঈসা নবী ফইয্যন্ত উম্মত সহ কিয়ামতর মাঠত এক্কান ফতাকার তলে ছায়া লইবো, ইয়ান অইলদে মুহাম্মদী ফতাকা। আদম বসফে মাহশরে যুররিয়তে আদম, দর জিল্লে লেওয়ায়াত কে খতিবি ও আমিরি। এর ফরদি আল্লাহর নবীর জন্মগ্রহণ গরনর বাদে মা আমেনা দুধ ফান গইজ্জে দে 7 দিন। হদিন? 7 দিন। আবু লাহাবর উগ্গা বাঁদি আছিল, ইবার নাম অইলদে সুয়াইবা। ইবার দুধ হয়েক দিন ফান গইজ্জে আল্লাহর নবীয়ে। এরফরে হালিমা সাদিয়া রাদিয়াল্লাহু তাআলা আনহা, বিশ্বনবীর দুদুমা, 2 বছর পর্যন্ত দুধ ফান গরাইয়্যে আল্লাহর নবীরে। হালিমা সাদিয়ার বাড়ি আছিল দে তায়েফত, বউত দূরে মক্কাত্তুন। তায়েফত্তুন আল্লাহর নবীরে কেনে ফাইল? খুতবাতে হিন্দ নামক কিতাব, ওই কিতাবর মধ্যে উল্লেখ গরের। হালিমা সাদিয়া বয়ান ফরমাদ্দে, হদ্দে তায়েফর মধ্যে উগ্গা বনু সাদ গোত্র আছে। আরবর মধ্যে এক্কান প্রথা আছিল, নিয়ম আছিল। ইতারা মানুষ অকলর হোয়ালর দুধ হাবাইবো 2 বছর পর্যন্ত। যারা ধনী ব্যক্তি আছিল, ইতারার হোয়ালর দুধ হাবাইলে টিঁয়া বেশি দিতো, এক্কানা গরিব অইলে হম দিতো, বেশি গরিব অইলে মুটেও দিত ন ফাইত্তো। হদ্দে আরবর মধ্যে এক্কান নিয়ম আছিল, একজনর হোয়ারে আরেকজনে দুধ হাবন, টিঁয়া দিয়েরে, ফইসা দিয়েরে। সেই হিসাবে আঁরা মক্কা শরীফ যাইর তায়েফত্তুন বনু সাদ গোত্রর মহিলা অলর লই আঁই হালিমা সাদিয়াও সাওয়ারির উট বহন গরি যাইর। যেবে সমত মধ্যে বেয়াগ্গুন মক্কা শরীফ যাইবো, ফোয়া লইয়েরে 2 বছরর লাই ফোয়া আনিবো, দুধ হাবাইয়েরে 2 বছর ফরে দি ফেলাইবো। মোটা অঙ্কর উগ্গা টিঁয়া ফাইবো। নিয়ম ইয়ান আছিল মক্কা শরীফ, আরবর মধ্যে আছিল। হালিমা সাদিয়া রাদিয়াল্লাহু তাআলা আনহা বয়ান দেদ্দে, আঁই তায়েফত্তুন বনু সাদ গোত্রর মহিলা অলর লই উগ্গা দুর্বল গাধার উট সাওয়ার অইলাম। ইতারাও শক্তিশালী জানোয়ারত সাওয়ার অইয়েরে মক্কা শরীফর মিক্কা যারগই, ইতারার লই আঁইও রওয়ানা দিলাম। আঁর গাধা আছিল দে দুর্বল, ইতারার ওয়ারে দুঁরি ন ফারের, ইতারার গুন সবল। হদ্দুর যঅনর বাদে বাদে বনু সাদ গোত্রর মহিলা অলে আঁরে হঅর, ও হালিমা সাদিয়া, হদ্দুর যাই যাই তোঁয়ার লাই থিয়ন ফরের, তোঁয়ারা কেনা দুর্বল অনর হারনে? আঁরা আট্টিয়াই ন ফাইজ্জুম, আঁরা বেয়াগ্গুন মক্কা শরীফ যাইর গই, তুঁই ফিছে ফিছে আইয়ো। সুবহান। হালিমা সাদিয়া হদ্দে, তায়েফর বনু সাদ গোত্রর সমস্ত মানুষ অল, সমস্ত মহিলা অল বেয়াগ্গুন মক্কা শরীফ ফুঁইচ্চে। ধনী ধনী ব্যক্তি অলর ফোয়ালরে লই ফেলি 2 বছর লাই দুধ হাবাইবো, মোটা অঙ্কর টিঁয়া ফাইবো। আঁই ফরে গেলাম, হনো বাইচ্চা মক্কা শরীফত দুধ হাইন্যা হনো বাইচ্চা ন ফাই। হদ্দে উগ্গা বাইচ্চা ফাই, যিবার বাপ নাই। এতিম ফোয়া, মা আমেনার হুলত মইধ্যে, 14 তারিখে চাঁদত্তুনও সুন্দর। چاند سے تشبیہ دینا یہ کوئی انصاف ہے، چاند میں تو داغ ہے، مدنی کی چہرہ صاف ہے۔ হালিমা সাদিয়া হদ্দে, হনো ফোয়া নাই ও মা। ধনী ব্যক্তি অলর ফোয়া বিয়াগ্গুন লিবিরি বাছি বাছিয়েরে। উগ্গো ফোয়া মা আমেনার হোলত মইধ্যে আছে, যিবে 14 তারিক্কে চাঁদত্তুনও সুন্দর, ইবার বাপ নাই, টিঁয়া হনে দিবো? টিঁয়ার আশা গরা হদে, তবে ফোয়াও বেশি সুন্দর, ফোয়াও কিরকম বেশি সুন্দর। হদে আঁর স্বামী তো নাই, ফুছর গরিলাম, আঁর স্বামী ওয়ারা আছিল, স্বামীরে হইলাম দে, ও স্বামী, এতিম ফোয়া মোহাম্মদ নামর উগ্গো ফোয়া আছে, ইবারে হনিকিয়া ন লয়, বাপ নাই, লইয়ুম না। হালিমা সাদিয়ার স্বামীয়ে হদ্দে কিতাবর এবারত, عسى الله أن يجعل لنا فيه بركة। ও হালিমা সাদিয়া, নাই মত্তুন হানা ম বালা, আত ফুরা যাতে কচু ফাতা ধরন বালা, ন ফাইত্যে জিরে বিয়া গরন বালা, মুরব্বি অলে হয়, হদে হনো ফোয়া নাই, তইলে তুঁই এক হাম গরো না, এতিম বাইচ্চা ইবারে লও না, হইত ফারে এতিম বাইচ্চা ইবার উসিলায় আল্লায় আঁরারে বরকত দিবো। সুবহানাল্লাহ। تیرے محبوب کی یا رب شباہت لے کے آیا ہوں، حقیقت اس کو تو کر دے، میں صورت لے کے آیا ہوں۔ نہ عظمت لے کے آیا ہوں، نہ شوکت لے کے آیا ہوں، محبت لے کے آیا ہوں، محبت لے کے آیا ہوں۔ হদে ফোয়া ইবা লইলাম। হালিমা সাদিয়া বয়ান দেদ্দে হদে এই বছর আঁরার এলাকাত দুর্ভিক্ষ চলের। আঁত্তু উগ্গো হোলত মইধ্যে ফোয়া আছিল, ফোয়া ইবার নাম আব্দুল্লাহ। হদে আঁর বাইচ্চা ইবা দুধ ন ফার দুর্ভিক্ষর হারনে। খুতবাতে হিন্দ নামক কিতাবত লেহা। হয়দে ফোয়া ইবারে মোহাম্মদ নামর শিশু ইবারে হোলত লনর বাদে বরকত শুরু অই গিয়ে। আঁর দুনো দুধর বাড়ো এস্তনর মইধ্যে দুধ আইয়েরে ফুরাই গিয়ে। সুবহানাল্লাহ। এর ফরদিয়ারে দুর্বল গাধা যিবা আছে, ইবার মইধ্যে আঁই আঁর জামাই সামনে বইস্যি, আঁই ফিছদি বইলাম মোহাম্মদ শিশুরে লইয়েরে। হদে গাধা ইবা সাম্মর মিক্কে ন দুরের, বইড়েত্তুন ন উডের। তিনবার লারি চাই ন উডের। আল্লায় ইশারা দের, ও হালিমা সাদিয়া, দুনো জাহানর বাদশা ইমামুল মুরসালিন মোহাম্মদ ইবারে ফিছ দিয়েরে বইলি সাওয়ারি ন আঁডিবো, ইবারে সামনে লইয়েরে বইয়ো, সাওয়ারি সামনে লইয়েরে বইয়ো, সাওয়ারি ইবা বিজলির মতো দৌড়িবো। সুবহানাল্লাহ। হালিমা সাদিয়া মোহাম্মদ নামক শিশু ইবারে লইয়েরে গাধা, দুর্বল গাধার সামনে বইলো, তার জামাইরে ফিছনে বোয়াইয়ে, হদে সাওয়ারি ইবা বিজলির মতো দৌড়ের। বনু সাদ গোত্রর মহিলা অলে ধনী ধনী ব্যক্তি অলর ফোয়া অলরে লইয়েরে বউত আগে গেইয়ে গই অবা, বেশাবেশি জাগা অতিক্রম গরি ফেলিয়ে। হালিমা সাদিয়া বিশ্বনবীরে লইয়েরে কি নাম হয়দে বিজলির মতো যার গই এলাকার মইধ্যে, তায়েফর মইধ্যে। হদ্দুর যনর বাদে তায়েফর বনু সাদ গোত্রর মহিলা অলরে হালিমা সাদিয়ার সাওয়ারি ইবা অতিক্রম গরি বিজলির মতো যার গই। বনু সাদ গোত্রর মহিলা অলে হদ্দে, ও হালিমা সাদিয়া, হদে তুঁই সাওয়ার, যিবা যে গাধার সাওয়ার অইয়েরে গেইয়ো, যাইবার সমত মইধ্যে হদ্দুর যনর ফরে ফরে আঁরা তিয়াইলাম, সাওয়ারি ইবা অধর গো না? হালিমা সাদিয়া ইতারারে জোয়াব দেদ্দে, সাওয়ারি অধর গো, তবে সাওয়ারির মইধ্যে সাওয়ার অইয়ে দে ইবা অধর গো ন, ইবা আর উগ্গো। সুবহানাল্লাহ। উম্মি লকব মাহে আরব মরকজে ঈমান, হর ইলম আমল রা তু মদারি ও মুদিরি। একতা কে بود মরকজে হর দারায়ে একতা, তা মরকজে আলম তুই বে মিসল ও নজিরি। আদম বসফে মাহশরে যুররিয়তে আদম, দর জিল্লে লেওয়ায়াত কে খতিবি ও আমিরি, দর জিল্লে লেওয়ায়াত কে খতিবি ও আমিরি। সুবহান। হদে বনু সাআদ গোত্রর মহিলা অলরে ক্রস গরিয়েরে আঁই সর্বপ্রথম তায়েফর বনু সাআদ গোত্রর মইধ্যে ফোঁছিলাম। হদে দেখিদ্দে আঁর এলাকা যঅনর বাদে এলাকা ইয়ান খুশবু অই গিয়ে। মেশক আম্বরর খুশবুদার এলাকার বাতাসে বাতাসে। কিতাবত লেহেদ্দে। হারন কি? দুনো জাহানর বাদশা হালিমা সাদিয়ার মাধ্যমে তায়েফর এলাকার মইধ্যে যাইবো। ইয়ার আগে দিয়েরে আল্লায় ফেরেশতা দিয়েরে এলাকা ইয়ান খুশবু গরি দিয়ে। সুবহানাল্লাহ। تیرے محبوب کی یا رب شباہت لے کے آیا ہوں، حقیقت اس کو تو کر دے، میں صورت لے کے آیا ہوں۔ نہ عظمت لے کے آیا ہوں، نہ شوکت لے کے آیا ہوں، محبت لے کے آیا ہوں، محبت لے کے آیا ہوں۔ হালিমা সাদিয়া বয়ান দেদ্দে, হদে আঁরার এলাকার মইধ্যে দুর্ভিক্ষ আছে। এলাকা ইয়ান খুশবু অই গিয়ে, আঁত্তু হতুগু দুধ দিয়াইন্যা উট আছিল। কি আছিল দে? দুধ দিয়াইন্যা উট। হদে আঁর এলাকাত দুর্ভিক্ষ অনর হারনে এলাকার মইধ্যে কি নাম হয় দে, এলাকার মইধ্যে দুধ, উটর বাড়র মইধ্যে দুধ ফুয়াই গিয়ে। আঁর সমস্ত উট বেগ্গুনর বাড়ত দুধ নাই। এতদিন ন আছিল। আল্লার নবী যঅনর বাদে আঁর সমস্ত উটর স্তনর মইধ্যে দুধ আইয়েরে ফুরাই গিয়ে অবা, বেশা বেশি দুধ দেহা যার। তায়েফর অইন্যাইন্য মহিলা অলে হদ্দে, হদে হালিমা সাদিয়ার উটর বাড়র মইধ্যে দুধ ফা যার, আঁরার উটর বাড়র মইধ্যে দুধ ফা ন যার, হারন কি? হয়দে রাখাল অলরে সমস্ত মহিলা অলে নির্দেশ দিয়ে, হয়দে তোঁয়ারা আজিয়াত্তুন হালিমা সাদিয়ার উট যেরে চরে, তোঁয়ারার উটও আঁরার উটও এরে চরাইবে, দেহা যক দুধ হত্তুন আইয়ে আঁরা চাইয়ুম। বেগ্গুনে হাম ইয়ান গরিল। হালিমা সাদিয়ার উট যেরে চরে, অইন্য অইন্য মহিলা অলে উট চরাত দিয়ে দে, তারফরও দেহেদ্দে ইতারার বাড়ত, ইতারার উটর বাড়র মইধ্যে হনো দুধ নাই। তই ইবাত্তে ফুসার গরার অইলো হারন কি? তোঁয়ার উটর বাড়ত দুধ বেগ্গুনর, আঁরার কিন্তু দুধ নাই, হারন কি? হয়দে হারন অইলদে ফোয়া ইবে, হদে ফোয়া ইবেরে আঁই হোলত লঅনর ফরত্তুন বরকত শুরু অইয়ে, বেশা বেশি বরকত দেহির, এতিম ফোয়া অইলেও কোটি গুণ বরকত আল্লায় আঁরে দান গরের। সুবহানাল্লাহ। হালিমা সাদিয়া যেত্তে বিশ্বনবীরে বলে হোলত লইয়ে, এক্কান চাদর দিয়েরে ঢাকা আছিল। এনগরি চাওনর বাদে দেহেদ্দে 14 তারিখে চাঁদত্তুন সুন্দর ফোয়া। ইবা মুচকি উগ্গা হাসি দিয়ে, আঁরার নবী বেশক অধিকাংশ সমত মুচকি হাসি দিতো, ছোড থাকতো মুচকি হাসি দিয়ে। ইয়ার ফরে দিয়েরে হালিমা সাদিয়া মা আমেনারে হদ্দে, মা আমেনা, আঁই তো গেরামত থাকি, তায়েফর মইধ্যে, ইয়ান তো মক্কা নগরী শহর। হদে গেরামর মইধ্যে এন্ডিল্লা সুন্দর ফোয়া আঁই ন দেই। তোঁয়ার ফোয়ার মতো সুন্দর ফোয়া আঁই ন দেই। মা আমেনা হালিমা সাদিয়ারে হদ্দে, ও হালিমা সাদিয়া, তুঁই তায়েফর মইধ্যে, গেরামর মইধ্যে থাকো, বিশ্বনবীর মতো আঁর ফোয়ার মতো সুন্দর ফোয়া ন দেখো। আঁই মক্কা নগরীর শহরর মইধ্যে থাকি, মোহাম্মদর মতো সুন্দর ফোয়া আঁই ন দেখি। ডাক দিয়েরে বলে আব্দুল মুত্তলিব, বিশ্বনবীর দাদা। ইবে হঅর, ও হালিমা সাদিয়া, আন কি নাম হয় দে, মোহাম্মদর মতো সুন্দর ফোয়া তুঁই গেরামত ন দেখো। ও মা আমেনা, তোঁয়ার ফোয়ার মতো সুন্দর ফোয়া তুঁই মক্কা নগরীর শহরর মইধ্যে ন দেখো। আঁই আব্দুল মুত্তলিব ব্যবসার নিয়তে বিভিন্ন দেশর মইধ্যে সফর গরি, বিভিন্ন দেশর মইধ্যে গেলাম, হনো দেশর মইধ্যে মোহাম্মদর মতো সুন্দর ফোয়া আঁই ন দেখি। সুবহান। এর ফরে দিয়েরে খুতবাতে হিন্দ নামক কিতাবত লেখেদ্দে, হয় দে গায়েবী ভাবে জিব্রাইল ফেরেশতা, ফেরেশতা জগতর সর্দার মাতি উইট্টে, কি হয়? ও হালিমা সাদিয়া, মোহাম্মদর মতো সুন্দর ফোয়া তুই গেরামত ন দেখো, ও মা আমেনা, তুই শহরত ন দেখো। ও আব্দুল মুত্তালিব, হনো দেশত ন দেখো, আঁই জিব্রাইল ফেরেশতা আল্লায় 700 ফাক দিয়ে আঁরে, হদে সেকেন্ডর মইধ্যে তামাম পৃথিবীর মইধ্যে আঁই ঘুরিত ফারি। আঁই পৃথিবীর আনাচে কানাচে ঘুরিলাম, হনো মিক্কে মোহাম্মদর মতো সুন্দর ফোয়া আঁই ন দেখি। এর ফরদিয়েরে কিতাবর মইধ্যে লেখেদ্দে, হদে আল্লায় বলে গায়েবী ভাবে মাতি উইট্টে, হদে তোঁয়ারা শুনি ল, আঁর সৃষ্টি জগতর মইধ্যে মোহাম্মদর মতো সুন্দর ফোয়া আঁই সৃষ্টি ন গরি। সুবহানাল্লাহ। تیرے محبوب کی یا رب شباہت لے کے آیا ہوں، حقیقت اس کو تو کر دے، میں صورت لے کے آیا ہوں۔ نہ عظمت لے کے آیا ہوں، نہ شوکت لے کے آیا ہوں، محبت لے کے آیا ہوں، محبت لے کے آیا ہوں۔ এর ফরদিয়েরে হালিমা সাদিয়াত্তুন এক্কো ফোয়া আছিল, মেয়ে ফোয়া ইবার নাম অইলদে সীমা। মেয়ে ফোয়া ইবা এক্কানা ডঁর অইয়ে, ছল টল ছরাইত ফারে দে এত্তর অইয়ে। আল্লার নবীরে তো হালিমা সাদিয়া দুধ হাবার ফালের, আরেকজনর ফোয়া হেফাজত গরন ফরিবো। একদিন আল্লার নবী আঁড়িত ফারের। একদিন সীমায় হদ্দে মারে, হদ্দে মা, আঁই আজিয়া ছল ছরাইতাম যাইতাম ন। কিয়া? হদ্দে আঁর আরবি ভাই মোহাম্মদ, আঁর দুধ ভাই, ইবারে আঁর উয়ারে দঅন ফরিবো, তই আঁই ছল ছরাইতাম যাইয়ুম দে। বুঝতে ফাইজ্জো নে? হদ্দে বেটা আরেকজনর ফোয়া সামালিবে কেনে? তুই ছল সামালিবে নাকি আরেকজনর ফোয়া ইবা সামালিবে? ইবা তো আমানত। 2 বছরর লাই আঁই আইন দিলি। হদ্দে ইবারে সামালন হইত্তো ন, ইবারে আল্লায় সামালিবো। হদ্দে কি? হদ্দে একদিন আঁই তোঁয়ারে ন হইয়েরে আঁর ভাই, আরবি ভাই মোহাম্মদরে আঁই লই গেলাম। নিয়েরে আঁই তিন্নিন আশ্চর্য আশ্চর্য জিনিস দেইক্কি। 1 লম্বর, হদ্দে রাস্তা দিয়েরে ছল লইয়েরে যাইবার সমত মইধ্যে, মরুভূমির মইধ্যে আঁরারে আসমানর মেঘে ছায়া দিয়ে, ইয়েন 1 লম্বর আশ্চর্য। আজিব। 2 লম্বর, রাস্তা দিয়েরে যেদুক্কো মানুষ গেইয়ে, প্রত্যেক মানুষে আঁর ভাই মোহাম্মদে আরবির, প্রত্যেক মানুষে আঁর ভাইয়র প্রশংসা গরি গেইয়ে। ইবা বড় অইলে একদিন কিছু অইবো, ইবার চেহারার মইধ্যে নূর বেশি, বড় অইলে একদিন কিছু অইবো, ইবা বড় অইলে একদিন কিছু অইবো, এন হই হই প্রশংসা গরি গেইয়ে। ইয়ত্তুন আরেক্কান হতা বুঝি, আঁরার নবী মেডির তৈরি ঠিক আছে, মহামানব ঠিক আছে, নূরর মইধ্যে হেডকোয়ার্টার। ওয়াবি অলে নূর ন মানে, নূরর হেডকোয়ার্টার হইদ্দে অবা, নূর মানিদ্দে ন শুধু, নূরর হেডকোয়ার্টার মহানবী। সৃষ্টি অইয়ে দে মাডি দিয়েরে, বুঝতে ফাইজ্জো নে? নূরর হেডকোয়ার্টার, এই বিদ্যুৎ ইনর মেইন পাওয়ার অইলদে খাপ্তাইর লই, বুঝতে ফাইজ্জো নে? খাপ্তাই পাওয়ারর লই সম্পর্ক, এত্তুন আইয়েদ্দে লাইট, নূর, আলো। আঁরাত্তে প্রত্যেকজনত্তে নূর আছে, ইসলাম আছে, হেদায়ত আছে, রুহ আছে, ইন বেক্কিন নূর অবা। ইন বেক্কিন কি অবা? নূর। ইনর হেডকোয়ার্টার অইলদে বিশ্বনবীর সিনা মুবারক। বিশ্বনবীর সিনা মুবারক। নূরর হেডকোয়ার্টার মানিদ্দে, নূর মানিদ্দে ন শুধু না। হতা বুঝিস? এনে রাজনীতি গইল্লে অইতো ন, বুঝিয়েরে রাজনীতি গর, ন তো উইতো ফরি নামক তারা ফাড়ি মেডিকেলত ভর্তি অন ফরিবো। বুঝি ল হতা, নূরর হেডকোয়ার্টার বিশ্বনবী। মাডির মইধ্যে মহামানব, নূরর মইধ্যে সেরা নূর বিশ্বনবী। বুঝতে ফাইজ্জো? সীমায় হদ্দে তিন্নিন আশ্চর্য জিনিস দেইক্কি। 1 লম্বর, আসমানর মেঘে ছায়া দিয়ে মরুভূমি। 2 লম্বর, সমস্ত মানুষ যিবে যিবে আঁর ভাই মোহাম্মদরে দেইক্কি প্রশংসা গইজ্জে। 3 লম্বর আশ্চর্য জিনিস অইলদে, আঁর ভাই মোহাম্মদরে লইয়েরে আঁই ছাগল এগুন বেগ্গুন চরাত দিলাম, হুলত লইয়েরে বইস্যি। হদ্দে ছাগল এগুন তাড়াতাড়ি চরিয়েরে আঁর ভাই মোহাম্মদর চেহারার মিক্কে মুতওয়াজ্জু অইয়েরে বই রইয়ে, অনরা যেন্ডিল্লা আঁর মিক্কে ফিরি বইস্যুন। হদ্দে সীমায় হদ্দে সমস্ত ছাগল বেগ্গুন আঁর ভাই মোহাম্মদর মিক্কে চাই রইয়ে মন দিয়েরে। হদ্দে তিন্নিন আশ্চর্য জিনিস দেইলাম, ইবারে তো আল্লায় সামালের, আঁত্তে কিল্লা সামালন ফরেদ্দে। সুবহানাল্লাহ। এর ফরদিয়েরে আঁরার দেশর মইধ্যে মহানবীর জন্ম লইয়েরে যেইন গরের, মিছিল গরের, গেট গরের, ফিস্যাব আমদানি গরের, হাজার হাজার গরু জরা, জরার না ন জরার? এগিন আঁরার নবীল্লাই গরেদ্দে, হনো ডুম ফাড়ার ডুমুল্লাই গরেদ্দে ন, হাল্লাই গরেদ্দে অবা? নবীল্লাই। লামদার শাহ বাজারর মইধ্যে যদি উগ্গা মইষ কিনি জরাদ্দে অয়, আঁরা হাইত ফাইজ্জুম না ন ফাইজ্জুম? ন হামাতে। ঘরত দোয়া গরি দিবো না ন দিবো? লাভ আছে না নাই? এক্কান মাহফিল গরের মিলাদুন নবীর, আঁরারে দঅত দিবো না ন দিবো? আঁরার বারে টিঁয়া ন দিবো না? লাভ আছে অবা। লাভ থাকিলে গেট গরন, ফিস্যাব আমদানি গরন, গরু ছঅল জরন, এর ফরদিয়েরে মিছিল গরন, এগিন বিয়াগ্গিন এবাদত ন। এবাদত ন দে হইয়েরে হাই ন ফারেদ্দে অবা। এডে হাইলে দিয়েবো নিঃশ্বাস তিয়াগ গরনর ফরে হবরত গেলি নবীর নাম বেশি হাইজ্জে, এতাল্লাই বেশি ফিডে চলিবো। এনে গরু জর, মিছিল গর, ফিস্যাব আমদানি গর, বিয়াক্কিন হনো সমস্যা নাই, বিয়াক্কিন ঠিক আছে, এবাদত ন হইয়ো। কি ন হইবে? এবাদত ন হইয়েরে হোঁতায় হ, হনো অসুবিধা নাই। কিন্তু মিছিল গরন এবাদত অইলে ছাত্রলীগ, যুবলীগ, বিএনপি, ছাত্রদল, ছাত্র শিবির, ইউন বিয়াক্কুন বিয়াক্কুনর আগে ব্যস্ত যাইবো। মিছিল ইতারাত্তুন বেশি হনিক্কা গইজ্জে না বা? মহামাতে ছাত্রলীগ, যুবলীগ, ছাত্রদল, যুবদল, জামাত শিবির, আরো অইন্যাইন্য দল, মিছিল ইতারা বেশ ন গইজ্জে বিয়াক্কুনত্তুন? ইতারা আমানত ব্যস্ত যাইবো যদি এবাদত। বুঝিসনে? গেট গরন এবাদত, হনো মিক্কা লেহা নাই। যদি গেট গরন এবাদত অয়, হিন্দু অলে আমানত ব্যস্ত, বিয়াক্কুনর আগে যাইবো হিন্দু অল। ইতারাত্তে টিঁয়ায় ন বুতাইলে কেলা গাছ দুয়া দি মারে দে অবা। টিঁয়ায় ন বুতাদ্দে এতাল্লাই গেট কি দি গরেদ্দে বিয়ার সময়? কেলা গাছ দিয়েরে, আমানত ব্যস্ত যাইবো ইতারা। গরু জরন এবাদত যদি অইতো দে অয়, বিয়াক্কুনর আগে হসাই অল গরু, ইতারা বিয়াক্কুনত্তুন বেশ জরাইয়ে গরু, ইতারা আমানত ব্যস্ত। বুঝতে পারছি না? ন হামাতে। এবাদত ন হইয়ো, এনে গর গই হনো সমস্যা নাই। এবাদত ন হইয়ো। এবাদত হইলে এত্তে হতা আইয়ের হডে ফাইয়স, এবাদত হইলে কোরআনত আইবো, মিছিল গরনে ইয়েত অথবা হাদিসত আইবো। এবার গেট গরনে এবাদত অইলে কোরআনত আইবো অথবা হাদিসত আইবো। বাইর গর দেহাই দে। হনো সাহাবি গইজ্জে নে, আল্লার নবী গইত্তো হইয়ে নে দেহাই দে। তুই এনে বানাই ফেলাইলে অইতো না। আবার কি হর? অক্কল ঈদর বড় ঈদ, ঈদে মিলাদুন নবীর ঈদ। হন কিতাবত আছে দেহাই দে। কোরআনত আছে নাকি হাদিসত আছে? ইন কোরআন হাদিস ইন এবাদত অইবাল্লাই দলিল। এবাদত হন কিতাবত আছে দেহাই দে। এনে মিছিল গর, মানা গইত্তন ন, কিছু হইতন ন। গরু জর, গেট গর, নবীল্লাই গরদ্দে, এবাদত ন হইবে। খবরদার, এবাদত হইলে কোরআন হাদিসত্তুন প্রমাণ দেহান ফরিবো। এই সমস্যা অদ্দে ইয়ত। আঁরা ওয়াবি অই যাইদ্দে ইয়ন বইদ্দে। এবাদত ন হইদ্দে ইনরে। বুঝতে পারছি না? ন তো মিলাদুন নবীর বাদ এডে বউত কে ন হন না। বড়ত্তুন দেদ্দে, উরবাদিত্তুন দেদ্দে, বউত কে ন হন না রবা। বিরিয়ানির ভাত ন ফাটান না, ন হান না, হার, এবাদত হিসাবে ন হাইয়ো। ইন কিতাবত লেহা নাই। এনে হ, দিয়ে হাইবো দে আমানত। হনো অসুবিধা? আঁই হারাম কেনে হইয়ুম, হালাল হানা হদু বলে। তবে এবাদত ন। অক্কল ঈদর বড় ঈদ, ঈদে মিলাদুন নবীর ঈদ ন। অক্কল ঈদর বড় ঈদ, আল্লার নবী দুইয়ান হাদিসত হইয়ে, এক্কান অইলদে ঈদুল আজহা, আর এক্কান অইলদে ঈদুল ফিতর। মদিনার মইধ্যে যাইয়েরে মুসলমান অলরে হইয়ে দে, তোরাল্লাই দুইয়ান ঈদ দিয়ে, ইন ফালন গর। আবার আরেক্কান ঈদ, অক্কল ঈদর বড় ঈদ, ঈদে মিলাদুন নবীর ঈদ, ইয়ানও 12 রবিউল আউয়ালর দিন ফালন গরিবি। এইল্লা হইয়ে ন ওয়া? ন হামাতে? ন হয়। অমুক বুজুর্গই গইজ্জে, মিলাদুন নবী ফালন গইজ্জে, তাল্লাই আঁই গরি। অমুক শাহ সাহাবে গইজ্জে, এতাল্লাই আঁই গরি। অমুক মুজাহাবর ইমামে ফালন গইজ্জে, এতাল্লাই আঁই গরি। ইন দলিল ন। نیست حجت قول و فعل هیچ پیر، قول حق را فعل احمد را بگیر. কবিয়ে হদ্দে, نیست حجت قول و فعل هیچ پیر. হনো ফীরর হতা, হনো ফীরর কওল, ইয়ান শরীয়তর দলিল ন। قول حق را فعل احمد را بگیر. আল্লাহ তাআলার হতা কোরআন, বিশ্বনবীর হাদিস, 12 লক্ষ হাদিস ইন অইলদে, কোরআন হাদিস ইন অইলদে শরীয়তর দলিল, এত্তুন বাইর গরি হঅ না। তইলে মিলাদুন নবী, নবীর মিলাদ ন মানে দে পৃথিবীত এন্ডিল্লা হনো মানুষ নাই। ইহুদি, নাসারা অল, কাফের অল, বেক্কুনে নবীর মিলাদ মানে। নবী উগ্গা দুনিয়াত আইস্যে দে ইয়ান ন মানের হনে, বেক্কুনে মানে। ইয়ান ন মানিলে ইতাত্তু ইমান নাই। ইয়ান মানন মানি মিছিল গরন ন, ইয়ান মানন মানি মাদারিফুল ফুলুর মইধ্যে ফতাকা হেদিক্কিন ভিনদেশি ফতাকা লটকান ন। বুঝতে পারছি না? পাকিস্তানর ফতাকার লই নবীর মিলাদ, নবীর মহব্বতর লই কি সম্পর্ক? ইন আঁত্তু বুঝন ন আইয়ে। আবার এদে মিছিলর মইধ্যে ফতাকা ইন উড়াই তারা। ফতাকা ইন কিরে উড়াই। ফতাকার লই বিশ্বনবীর মহব্বতর লই কি সম্পর্ক? ইন আঁত্তু বুঝন ন আইয়ে। অনত্তু বুঝতে পারছি না? এডে যদি ইয়ান যে স্বাধীন দেশ, এডার মইধ্যে তুই ফতাকা লাগাইলে বাংলাদেশর ফতাকা লাগান ফরিবো। পাকিস্তানি পতাকা আমাদের বাংলাদেশে চলবে না। বুঝতে পারছি না? লাগাইলে বাংলাদেশি পতাকা লাগো। আবার যদিও লাগাইয়ো, তোঁয়ারে হনিক্কায় কিছু ন হর, তোঁয়ার আকলরে তুঁই প্রশ্ন গরো। এই ফতাকার লই বিশ্বনবীর মহব্বতর লই হনো সম্পর্ক আছে নি? বিশ্বনবী কি পাকিস্তান জন্মগ্রহণ গইজ্জে ন বা? ন হবাতে। ইন আঁই হইলে এহন অবু লামদার সাব মসজিদর খতিব ইবে বউত বড় ওয়াহাবি এনে দিয়ে। বউত বড় কিরে ওয়াহাবি। ওয়াহাবি বউত বুইয়া ওয়াহাবি। আবুল হাসান সাব, খন্দকিয়া বাড়ি। ইবা বলে আটাজারি মাদ্রাসাত আঁরা ন দেখি, আঁরার জন্মর আগর ঘটনা অইত ফারে। ইবা গিস্তের ঘরর মইধ্যে ওয়াজত গেইয়ে বলে। বেড়ার ঘর আছিল, এডে বলে হানা হাইতো বইস্যি। বেড়ার ফাঁক দিয়েরে এই বাড়ির মানুষ বেগ্গুন বলে হাপ্পর আইয়েরে। হদে ভিতরে ওয়াহাবি উগ্গো আইস্যে। ভিতরে গেইস্যে দে। বেক্কুনে মনে গইজ্জে ওয়াহাবি উগ্গো, ওয়াহাবি ইবা অইলদে সুন্দরবনর রয়্যাল বেঙ্গল টাইগার ফাল্লা। এত্তুন আইস্যে ফাল্লার এক্কানা চাই ওয়াহাবি ইবা হন্ডিল্লা। যাইয়েরে বলে হাপ্পর বেড়ার এরদি আবুল হাসান সাবরে। মেইফোয়া অলে উগ্গুরে উগ্গুরে হদ্দে, হদে মা, ইবার তো মানুষর ডেক্কে লা, ইবার তো আত দুইয়ান আছে দে আঁরার ডেক্কে। ইবার তো চোখ দুয়ো আছে দে, নাকও আছে, অবা ঠেং দুইয়ানও আছে, ইবা ভাতও হার, ইবা হন্ডইল্লা ওয়াহাবি? ইবা হন্ডইল্লা ওয়াহাবি? ও বুইয়ে, তাহলে এস্তো ন ধরতো ওয়াহাবি মানে কি? বুইয়ে। হদে ইবার তো চোখও আছে, দাড়িও আছে দে, টুপিও দিয়ে দে, ইবা হন্ডইল্লা ওয়াহাবি? মেইফোয়া অলে হদ্দে। বুঝতে পারছি না? আর হন্ডইল্লা গরি ওয়াহাবি বুঝইর মাইনষরে। ওয়াহাবি বুঝইর দি মাইনষরে, মাইনষে ন জানে। ওয়াহাবি উগ্গো রয়্যাল বেঙ্গল টাইগারর মতো জঙ্গলত্তুন আইয়ে ফাল্লা। বুঝতে পারছি না? আটাজারি বাজারর মইধ্যে রিক্সাওয়ালা তো কিছুদিন আগে। রিক্সাওয়ালা, আল্লাহ আকল তাইলে রিক্সাওয়ালার আতে। বেআকল অইলে মক্কা শরীফর দেবালর ভুতর তাইলেও আকল ন তাইলে ইতে কিছু ন বুঝে। রিক্সাওয়ালারে হদ্দে, হুজুর, মিলাদুন নবী উগ্গো বাইরে নাকি? আঁরা জানি দে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরার নবী। ইয়া আবার মিলাদুন নবী উগ্গো বাইরে আল্লাহ। আকল তাইলে রিক্সাওয়ালার তো থাকে, ইতে বুঝে। আকল ন তাইলে মক্কা শরীফর দেবালর ভুতর তাইলে হনো হাম নাই। আবু জাহিলর জন্ম হডে? আবু জাহিলর মায় কাবা শরীফ তাওয়াফ গরের অবা। দেবালর লই এলান দিয়েরে আবু জাহিলরে জন্ম দিয়েরে। ইতে পৃথিবীর সেরা বুজুর্গ অন্য আছিল না, মক্কা শরীফত জন্মগ্রহণ গইজ্জে দে। ইতে পৃথিবীর সেরা কাফের ন না আবু জাহিল? বুঝতে পারছি না? বউত কে হেদায়ত ন ফায় মক্কার দেবালর ভুতর জন্ম অইয়েরও। বউত কে হেদায়ত ফায় লামদার সাব জন্মগ্রহণ গরিয়েও। বুঝতে পারছি না? হেদায়তর মালিক কে? আল্লাহ। আঁরার দেশর মইধ্যে জশনে জুলুস, ঈদে মিলাদুন নবী, ইয়ানর ইতিহাস আঁই হামিশা হই। 604 হিজরি এই জশনে জুলুসর বেদাত ইয়ান, মিছিল, রাস্তাঘাট সাজাই ফেলনি, গরু জারনি, ইন 604 হিজরিত্তুন আইস্যে। আল্লার নবী মারা গেইয়ে দে 10 হিজরি। মারা যঅনর ফরে আরো 500 বছর, 550 বছর ফরে এই বেদাত ইয়ান আবিষ্কার গইজ্জিল দে ইরাকর মুসিল শহরর বাদশা মুজাফফর উদ্দিন ইবনে কওকরি ইবনে আরবল। মুজাফফর উদ্দিন উগ্গো ইরাকর বাদশা, মুসিল শহরর বাদশা। ইতে জনপ্রিয়তা আরাই ফেলাইয়ে। এহন জনপ্রিয়তা অর্জন গরিবাল্লাই ইতে চেষ্টা গরের। উগ্গো দরবারি মৌলভী সাব আছিল, ইবার নাম অইলদে হাসান ইবনে আমর ইবনে হাসান ইবনে দিহিয়া, আমর ইবনে হাসান ইবনে দিহিয়া, ইবা কুপরামর্শ দিয়ে। যুগে যুগে মুলই অলে এন্ডিল্লা বাদশা অলর দরবারত হুদু মুলই থাকে, এগুনে কুপরামর্শ দে বাদশারে, বাদশা এর মোতাবেক চলে। এন্ডিল্লা আগেও আছিল, বর্তমানে আছে, কিয়ামত পর্যন্ত থাইবো। ইন হনো চিন্তা গরনর বিষয় ন। অমুক মুলই সাব এন্ডিল্লা কা গরিল, অমুক এন্ডিল্লা কা গরিল। মুলই সাব ইবা খোদা না, ইবাত্তে ভুল অইবো। মুলই সাব বেয়াগ্গুন হেদায়তর ফথত আছে বুলি ন। কিছু হেদায়তর ফথত আছে, কিয়ে ফথভ্রষ্ট ফথত আছে। হ্যাঁ, বুঝতে পারছি? উমর ইবনে হাসান ইবনে দিহিয়া পরামর্শ দিয়ে, ওবে উন্নি পরামর্শ ইয়ান, হদে এক্কান হাম গইজ্জুন, উগ্গা কিতাব লেহি দিয়ে মিলাদুন নবীর শানত। কিতাব লেহি বাদশা সাবরে হাদিয়া দিয়ে। আঁরার দেশর মইধ্যে মুলই সাব উগ্গা আগে জামাতর ইমাম আছিল। কিয়র ইমাম আছিল দে ওয়া? জামাতর। ফরদিয়েরে বই উগ্গা লেহিয়েরে, শেখ মুজিবর শানত বই উগ্গা লেখি, আঁরার প্রধানমন্ত্রীরে কি দিয়ে, সাবেক প্রধানমন্ত্রীরে হাদিয়া দিয়ে। ইয়ার ফরে ইবারে হইয়ত বাজাইয়েরে লইয়ে, লইয়েরে নিজর দলত ঢুকাইয়ে। এন্ডিল্লা মুলই সাব আগেও আছিল, এহনো আছে। এহন ইবা আগে আছিল দে জামাতর আমিরুল মতো। ইয়া অইল আওয়ামী লীগর কি নাম হয় দে কি আছিল দে, বড় উগ্গা মন্ত্রী আছিল। ফরদিয়েরে ইয়া দেশত নাই, গেইয়ে গই। ইয়া এত আছিল, এহনো আছে, কিয়ামত পর্যন্ত থাইবো। আমর ইবনে হাসান ইবনে দিহিয়া ইবারে পরামর্শ দিয়ে কি হয়, হদে অনর জনপ্রিয়তা হারাই ফেলাইয়ন, দেশর মানুষ বিশ্বনবীরে মহব্বত গরে, হদে 12 রবিউল আউয়ালর দিন অনে টিঁয়া ফইসা খরচ গরি রাষ্ট্রীয় কোষাগারত্তুন গরু ছাগল জরাইয়েরে ঈদ ফালন গরন। দেইবেন দে মানুষ বিয়াগ্গুন অনর মিক্কা ফিরি যাইবো, ইবা তো নবী প্রেমিক বাদশা নে দে, এন হইয়েরে ফিরি যাইবো। বেদাত ইয়ান আবিষ্কার গরিবার লাই এ মৌলভী সাবে পরামর্শ দিয়ে, বাদশায় প্রত্যেক বছর 604 হিজরিত্তুন বেদাত ইয়ান শুরু গইজ্জে, আল্লার নবী দুনিয়াত্তুন যনর বউত বছর ফরে। আল্লার নবী দুনিয়াত্তুন গেইয়ে দে 10 হিজরিত। এই বেদাত ইয়ান শুরু অইয়ে দে, মিছিল টিছিল এগিন শুরু অইয়ে দে 604 হিজরিত। তইলে 604 হিজরিত্তুন আঁরার ধর্ম ন, 1 হিজরিত্তুন আঁরার ধর্ম। বুঝতে পারছি রে? ইয়ান ধর্মর হনো হাজ অই ন ফারে। তো বাদশা সাবে ইন চালু গরি দি, কিয়ামত ফইজ্জন্ত, এই ফইজ্জন্ত আইস্যে চালু, বেদাত ইয়ান চলের আইজো। কোটি কোটি টিয়া খরচ অর ন অর, গরর তো। বাদশা সাবে 3 লক্ষ দিনার দেরহাম প্রত্যেক বছর 12 রবিউল আউয়ালর দিন ইরাকর মৌসিল শহরর বাদশা মুজাফফরউদ্দিন কওকর ইবনে আরবলে মানুষর টিয়া রাষ্ট্রীয় কোষাগারত্তুন 3 লক্ষ দিনার দেরহাম খরচ গইত্তো। মিলাদুন নবীর নাম দিয়েরে জনপ্রিয়তা লাভ গরত্তো বলে। এ বেদাত সৃষ্টি গইজ্জে, কিয়ামত ফইজ্জন্ত ফিডে হাইতে থাইবো ইতে। কিয়া ইতে জন্ম দিয়ে বেদাত ইয়ান। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে বুঝিবার লাই তৌফিক দান গরক। হতা এক্কানা খর অইয়ে ফাল্লা, খর অইলে মাফ গরি দিবেন।